냉장고 냄새를 없애는 3가지 방법을 알려드리려고 해요. 첫 번째 방법은 오렌지를 이용한 방법입니다. 오렌지 껍질을 냉장고에 넣어두면 냄새도 없애주고 향기가 은은하게 퍼져서 냉장고를 열 때마다 기분이 좋아져요. 오렌지 껍질은 냉장고에 그냥 넣어도 좋지만 햇빛이나 전자레인지에 말려서 넣어주면 냉장고 냄새 제거 효과가 좀 더 높아진답니다. 고양이 모래는 악취와 습기를 제거하는 효과가 탁월해서 냉장고 속에 넣어두면 높은 탈취 효과를 볼 수 있어요. 벤토 모래 속에는 수치 포함된 제품도 있고 콩비지를 원료로 만들어진 두부 모래도 있으니까 한번 활용해보세요. 마지막 방법은 미용 티슈를 이용한 방법입니다. 티슈 한 장을 준비해주세요. 가운데에 베이킹소다를 길게 부어줍니다. 아래쪽과 위쪽을 3등분이 되도록 접어주시고 양옆도 접어주세요. 반으로 접은 뒤 쪽지 모양으로 접어주면 완성. 베이킹소다는 습기와 악취 제거에 좋고 한번 넣어두면 오랫동안 효과를 볼 수 있는 데다가 이렇게 만든 탈취제는 부피도 작아서 수납장이나 신발장과 같은 곳에서도 활용이 가능합니다.